ใหญ่นะคะที่ห้างอีออนมอลล์ตัวนี้น่ารักมากเลยอ่ะนี่แบบนี้どน่าんรักぐมากりをเลยたどってもつきませんน้องเหมียว森の小さなレストラン空っぽのポケットをまっさぐって忘れた人からたどり着く予約は一つもありません森の小さなレストラン